హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఇప్పుడిప్పుడే వచ్చిన ఏపీ వెదర్ రిపోర్ట్ అయితే గనుక ఒకసారి తెలుసుకుందాము. వీడియో పూర్తిగా చూడండి, అలాగే తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి. నైరుతి బంగాళాఖాతంలో అల్పపీడనం అయితే కొనసాగుతుంది. దీని ప్రభావంతో మరొక అల్పపీడనం ఏర్పడే అవకాశం ఉందని భారత వాతావరణ విభాగం అయితే కనుక చెప్తోంది. వివరాల్లోకి వెళ్తే బంగాళాఖాతంలో విస్తరించిన ద్రోణి ప్రభావంతో రానున్న 3 నుంచి 4 రోజుల పాటు రాయలసీమ, దక్షిణ కోస్తాలో మోస్తరు నుంచి అత్యంత భారీ వర్షాలు అయితే కురవవచ్చని ఐఎండీ వెల్లడించింది. మరోవైపు నైరుతి బంగాళాఖాతంలో రేపటిలోగా మరొక అల్పపీడనం ఏర్పడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఇది తమిళనాడు లేదా శ్రీలంక తీరాల వైపు పయనిస్తుందని అయితే ప్రస్తుతానికి అంచనా వేస్తున్నారు. ఇక ఈ యొక్క అల్పపీడనం యొక్క ప్రభావంతో రానున్న 4 రోజుల పాటు ఏపీలోని పలు జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్తున్నారు. ముఖ్యంగా చూస్తే కాకినాడ, కోనసీమ, నెల్లూరు, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లోని కొన్ని ప్రాంతాల్లో తేలికపాటి వర్షాలు కురిసే అవకాశం ఉంది. మరికొన్ని ప్రాంతాల్లో అయితే కనుక భారీ వర్షాలు కురిసే అవకాశం ఉంది అంటున్నారు. అత్యంత ముఖ్యంగా వర్షాల నేపథ్యంలో వరి కోతలు, ఇతర వ్యవసాయ పనుల్లో రైతులు తగిన జాగ్రత్తలు తీసుకోవాలని సూచించారు. ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు. ఇక అలాగే వీటితో పాటుగా నెల్లూరు, శ్రీ సత్యసాయి జిల్లా, వైఎస్ఆర్, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లో మోస్తరు నుండి భారీ వర్షాలు పడే అవకాశం ఉందన్నారు. ఇక అలాగే విశాఖపట్నం, కాకినాడ, కోనసీమ, పశ్చిమ గోదావరి జిల్లా, కృష్ణా, బాపట్ల, ప్రకాశం జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉందన్నట్లుగా వాతావరణ శాఖ అధికారులు వెల్లడించారు. అయితే ప్రస్తుతం అయితే కనుక మత్స్యకారులకు సంబంధించి ఎటువంటి అప్రమత్త హెచ్చరికలు అయితే లేవని, వారు సాధారణంగా వేటకు వెళ్ళవచ్చని, అయితే వాతావరణ పరిస్థితుల్లో కనుక మార్పులు ఏమైనా ఉన్నట్లయితే వెంటనే వారికి సూచనలు అయితే అందజేస్తామని అధికారులు అయితే తెలిపారు. సో ఇది ఫ్రెండ్స్ వెదర్ రిపోర్ట్ అయితే కనుక వీడియోని తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం ఛానల్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి.